మేము అమరావతికి ఏ రోజు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వ్యతిరేకం కాదు అనేటువంటి మాట మా నాయకుడి దగ్గర నుంచి మా పార్టీ నాయకత్వం వరకు అందరూ కూడా చెప్తా ఉన్నాం. అమరావతి పేరిట చేస్తున్నటువంటి దోపిడీకి మాత్రమే వ్యతిరేకం వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అనేటువంటి విషయాన్ని మరొకసారి తెలియజేస్తా ఉన్నాం. ఆ పార్లమెంట్ నిర్మాణానికి ఆయన ఖర్చు ఎంతో తీయమనండి చంద్రబాబు నాయుడు గారు. అంటే బయట రాష్ట్రాలకి బయట ప్రాంతాలకి ఇక్కడికి ఉన్నటువంటి వ్యత్యాసం ఏంటంటే దాదాపు 200 నుంచి 300% ఆంధ్రప్రదేశ్లో అమరావతిలో రేట్లు ఎక్కువ ఉంటాయన్నమాట. అంటే ఇది ఒక ద్వీపం, ఇక్కడికి ఏదైనా తీసుకురావాలంటే ఆకాశం నుంచి తీసుకురావాలా? వారు చేస్తున్నటువంటి అమరావతి పేరిట చేస్తున్నటువంటి అవినీతికి మాత్రమే వీరు చట్టబద్ధత తీసుకొచ్చారనేటువంటిది ప్రజలందరూ కూడా గమనించారు. మేము ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్, కామెంట్, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేయండి.